Em hua. Pram. Pram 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 pram. Nè giục bánh tăng tăng tuấn nè. Ba sư đây là lâu mong 6 giêng ấy, nó nghe nghe lô la ping như thế. Rồi ta hiệp cho một văn. Ta tăng đi nè. Tึก lang ping nưng khang trong á. Tăng. À lấy ngựa ping nưng ấy. À tới khéo cùng ơ khnhi bông bon. ឥឡូវមិនមែនចេញដំណើរទៅប្រវត្តិរហោបាយព្រឹកចុះឲ្យ PCX 2គ្រឿងណាស្មាក់ទៅជាក់មែនអូហូទៅមកទាំង30នេះអាផងនេះតនងមានទឹកអត់ទេហីញ៉េតាមពុំអញ្ចឹងងជីម៉ូតូវ៉ារនេះខាងបាយចំអង្គុយដែរគ្រាអីអង្គុយខោបាយចុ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 យម៉ែហើយចិត្ត100គីឡូ94ម៉ាក់ហើយបាយដែរបាយនេះមានបោលអត់បានញ៉ាំហើយទៅជួយមកដកកាតាបដកអីចេញនៅសល់តែ6គុត3 3ណាចំមានកាទៀវនេះអូកាទៀវហ៎បាយផងកាទៀវហ៎បាយសិនចាំពីទៀវអរកាទៀវអុយដាក់បាយបាយចានទូចអត់ទេហើយបានត្រូវទេ76 86ឯណាឡាក់8ណាគីឡូ73 74ណាបផឹកស៊ីរហូតនោះឯងបានអូ79បង88អូអត់ទេជីងជីងស៊ីនិយាយស៊ីហ្នឹងធ្ងន់ទេជីងមកណែសោះតែធ្ងន់បរិយហ្នឹងនេះក៏បានណាបងនេះបងនេះបងនេះក៏បានណានេះឡាហ្នឹងណឹងណឹងបរិយហត់បរិយវាកាន់បរិយមែនហត់មកកាន់អើហួហឹមតុកនឹងអង្គុយអត់ក្រត់អេ6ក្រត់ណាប៉ណ្ណេះក្រត់ណាមកទៀងកអីវ៉ាប់វ៉ាប់មកបាយសាច់ជ្រូកខ្ញុំមួយហុកបោសួរប្លខ្ញុំនេះមកបឹកខ្ញុំដុំណាគេបាយជ្រូកខ្លះខ្ញុំកាទៀវមកសុំកាទៀវមកបាយជ្រូកមួយហ្នឹងខ្ញុំកាទៀវលីខ្ញុំកាទៀវចាំក្រោមកាទៀវដែរក្តៅឲ្យគេញ៉ាំផងចុះតាឆ្ងាញ់ញ៉ាំថែចុះតាជាក់មកអូយបងអើយខ្ញុំកាទៀវកាទៀវញ៉ាំបានកាទៀវខ្ញុំទៅអាស្ទឹងត្រែងទៅញ៉ាំអាកន្លែងស្អីគេវាហៅគេកាជាចកាជាចអូឆ្ងាញ់ណាស់បងអើយកាទៀវលក់តាមផ្លូវអញ្ចឹងហើយឆាខ្វាយគេប្រពងថ្មីថ្មីទៀតទៅព្រេងឆាយគាត់ទៅទៅវិញអត់ខ្លានទៅតែផ្ទះមួយនៅពេញគាត់ទៅគាត់ហ្នឹងណាកាទៀវនៅក្រាំងដេវ៉ាយបាយបាយវាចំណងមិនឆ្ងាញ់ទេបងឆ្ងាញ់ឆ្ងាញ់អូយ៉ាងយូរតែបាយចានទៀតអូមកមកចានធំជីកជាងមួយហ្នឹងហ្នឹងដែរនោះទៅហើយអានេះមកពីញ៉ាំដែរនោះនេះមកពីញ៉ាំ
đục cái tiêu nè trời cái tiêu chớn chớn mày chắp bà hỏi không con đục cái đây hộp quá đục đi đục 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 chắc cái tiêu đục đục tích nhỉ hay là đi ớt đục cái tiêu mà cái tiêu cái này mà đặt trong chan thông tới khuyên chẳng hay lắm ớt đục đi ấy ngày già chết bỏ kia ra nè hả nên mua ai là tê cò hà cò hà mấy mấy ai là tê môi cò hà cò sang sắp biệt rồi lên dây hồ rồi mình đã sát tê này anh nghĩ lên nữa như được lúc băng xe lên băng xe nè băng xe cái tình bên đây rồi nè sao gì tôi với những con này nó chìm tôi trong rửa tư chặt rộng thì lá tôi phá phá tôi coi tôi làm hai đấy cái cỡ con buôn bán nhá cái kim ngày nó màu chân những trong đồ lon đá nè nguyên sắt ấy nè mà cái kim à miền này càng là nó xe nó mau đẹp đó nè đây còn ai chẳng việc trồng của mẫu ban về tập rung được mẫu ban tại ai nhá mẫu bông tại nếu mà chỉ cà phía bông được bay đục bay bài mũi còn bà phi bá cảm ơn bài chân sớm bái nhau nay vô lùi quạt xa đây quanh đây bá nhâm miên thai hả thì chơi đi còn thôi lùi ở đi màn màn mới nè màn đậm mới nè chúng ta cảm ơn mới thở tới tục á nhâm sừng nóc chạy cảm ơn mọi ông rồi cảm ơn cảm ơn cốt đây cảm ơn mến cốt cảm ơn mến không mà thọc thọc ấy riêng riêng khay riêng cái tiêu riêng xin nó không hai con vừa lắng khay để cho mà hôm nó thăng gì không? Mà nó mà tìm đâu một cái bắt lên cái tiêu thoái á. Bắn bá cho phép tên á, bay bốn bông nè nó khổng nó từ giúp mình đã từ nịp phư bình là thiền xoay nó sắp ăn thấy tới tinh xoay sắp xoáy sắp ăn thấy mà nàng chạy kia chê chân đại mà đào vô bài bánh đi ơi vậy về bánh tôm hàng khơi từ vô hộ mà hố bánh nhóm tha ớt bánh nhóm tha bánh đi bọn anh chọn nhóm mà tao hụt mày đây cái tay hụt bánh rồi kia tao hụt mà mày hụt chục chậm hay trầy rõ ngay hả trầy mất tô trầy mất tô trầy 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 đây ông ôn là lời riêng chậm tao bỏ bỏ đi ở đây nè play cho cả đồ thật bỏ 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 nạ hao vậy mình riêng chậm tao tiết đấy đặt mùi nhìn đặt bỏ bỏ nạ nạ
từ từ nông dân cá đồn á là đám đồn là đám đồn quạ trơn này trời chết ruồi nữa không chết ruồi nữa ô quạt nhẹ yếm chè ca nâng quạt máy nhẹ yếm chè ca quạt quạt tập quân quạt phóng nón được phăng mũi tiết đó phăng nư ná đó thà cái lái nông thủy thông thông đặc biệt ta bảo lấy quạt chọp to thì vô bom đạn đâu ngó và ăn viên nhẹ to ăn cá đó về dẫn ăn bán từ chờ mưa ruột ngay nâng và quạt hủi cháy ngay nâng ai từ phăng nông ôi nó mà đào bị nẹ bốn nó nọ ốp ấy ôi ôi chạ giúp mạnh địch lòng lòng mía tập bứt bài thằng ngày nè nếu em bắt vô à nu mà tròn máu ơi mà đi mẹ tự quân cái chế tự quân tối ơi tự chồm mua giày bà nuôi cái đi bà cục nơi lư mình khám ai liền cái đi mà đo trong mình đã tham mà nó đi si khổ mà trong mình nhâm lên đôi lư ắt sọc mua giày si nội đáy anh ấy nuôi sách với ắt si mà si nội đáy bà sư đây là lấy hiệp trăm đô và lòng ấy mang quần bún tới và lòng nẹ diêm này cho cá đô nâng nẹ trăm cho cá đô nâng quật nôm tới và lòng có thể thấy thông thông lấy cục mấy nhóm cục nuôi cái bắt xí xí nuôi cái đi thì nghe nhóm nét bán của mấy bán bấy nhá lấy đô và lòng cho hiệp không gặp lộ nè nòm phẳng á tàu ơi ắt hiến ắt bà phun ắt ới mau tại ai chi mà tam khlách nơ nấc nhìn nè nòm phẳng phun một con dây nắng tôi bắn tới kia chủ ăn đẹp kia đẹp kia đây
มาโตตุกนึกอะไรจะกาแล้วมานะแม่ขอยังเมียตุ๊กตุ๊กจ้าเลยเว้ยหาไปครับเว้ยนอนเลยนอนเลยนี่นี่เนี่ยนอนพลังในจักรดูกุบกบเวียนบ้านได้ผักได้มาจักรดูจักรดูเลยทำไมมาตอนดังจะดอลนาดอลในยี่บงโอ้ยเต่าเว้ยเนี่ยนอนพลังก็มึงเออยัยมึงจะนำพลังนะจับประดามเลยที่จะดามเลยมีพลังแต่บุยเลยปีไปจะโดนคนไปปีเนี่ยอัดมุ้ยแล้วมุ้ยจะเกี้ยนุ้งเฮ้โลมันเนี่ยอ่างมันเนี่ยอ่างมันเนี่ยโดนเช่นจะไปอ่อนอ่อนตลอดตลอดไว้ตลอดไว้บอดโจมเต็มตั้งโจมไหนเต็มตั้งโจมไหนบอดสกอร์เลยตั้งบอดโจมตั้งบอดโจมแต่ส่งบทเทียนพรมสั้นบ่าเป็นนี่ลงครูนนะบ่าก็ทาตัวนี้เองจีมาแพลตี้อะไรก็ลักมาไหมบ่าตอนดาลเลยตัวนี้เองยังดังเนินนานันไหนกองเตอร์ไลน์บันไปซักไปซักตาวอยตัวนี้เองกองชื่อเนี่ยตามใครนะตัวนี้เองเนี่ยบ่าวบ่าวบ่าวเตอร์ไลน์ใส่นานลือมาไงต้องปีง่ายลือตะเกียท่าแล้วจูงลูนัยเนื้ออาพลังกูยุนจีมาไงตัวละเงี้ยเจ็ดปมวยผักเต้ปมวยละเงี้ยดาวโอ้นี่จะข้ามเปอร์มินตะกูนี่จ่อยมาโอ้เสียเคสนะกุบได้กุบมาวิ่งกุบมาหน่อยนี่จะข้ามเปอร์บัดโอ้จะข้ามเปอร์นะตึงตึงมาเถิดนี่มีนปลายมีนตึกไงเนี่ยนี่นี่นี่อู้หวานอ่ะอู้นี่ก็มานอนได้เนี่ยนองเนี่ยนี่นองนั่งดอกนั่งนองเพียร์ชมเลยเนี่ยตามก็ต้องลูกจะดาวถุยดาวเดือนดาวตอนนึงดิมาเกือบเคยมาเกือบเลยบอดมาเอาดิตัวนี้เองเป็นทอดเป็นตัวนี้ไอ้ยอยนี่ส่งไปจองสรอปโลเคชั่นตัวมีพลอยติดอัดอัดลูดเอาติดเอาติดเลยโอ้จะกาปืนจะกาสวายไอ้ปิงดังอะกัดประมาณนี้ตัวไอ้ตัวนี้เองจิตดาเลยวันนี้พลอยตะเคยหยอดมือขึ้นได้ถอนจิตมือได้ถึงงอกเลยนั่งลงนุ่มเจ้าเหี้ยไม่จันเป็นมือได้ไปกันงอกนะกันงอกกันแล้วงอกแกนี่งอกแกเข้ามาไปมุ้ยไอ้โย่โย่บุ๋มหล่อนะบ่ามาดอลแล้วมุนนังเตยเลี้ยงตัวสมกาอันยาตปีมิจฉาดับบอลสันฟองฝนน่ะตรูตักนี้ครับนี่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 ครับแต่เล่นหนุ่มดันเคยเลยฟังยืมไฟเลยเล่นตาเลยมีหน้าที่มีหน้าที่ไปไว้เจ้าหนุ่มนี่โจ๊ะต่อร้านเลยนะเหนื่อยยิ่งมันเลยให้ต้นแก่ยิ่งหน้าร้านตัวนี้แม่ตัวนี้เองถ่ายร้านเลยเป็นเถียถ่ายร้านสิแต่ตัวนี้กะลาโมงตัวนี้แม่น่าเล่นไหวหนูเป็นข้าจะอ้อยช่วงอ่ะโจตามนะโจตามนี่ฮะสู้ก็เติมหมอดาวจะสู้ติดติดอ่ะแล้ว
มาโอ้จอมกวนนทางไล่แบบนี่โจตัวโจตัวอ่อนตอนตอนเลยบอดบอดโจได้ป่ะตาวเอ้ยแบบบ้องโอ้นบ่ายสัวพลางบ่ายจำสัวท่านเนินหนาเนินไหนย่อมก้มทั้งเนินหนาได้บ้องโอ้นบ่ายจะเองบ่ายจะไปยังไงไม่จับเลยโอ้จับกระดามจริงเนี่ยมาจ้อยได้บานสกอร์ภูมิศาสตร์สกอร์เชิญบอลลังจะออลดีนะโอ้ก้อนใหญ่แบบวอตสไนฮาก้อนนึงการยิงบ้านที่ตะบงมีโมซีนน้องแต่นี่ต้องเบียดนะนี่เนี่ยปลาเรือก้อนใหญ่ปลาอยู่ตักนะปลากันตักปลาอยู่หอบนะจักรโลกมันเป็นโดยแบบบ่อนะก้อนใหญ่แบบบ่อทงทงหยอกตายชีโจ้ด้วยนั่งซ้อนนั่งไงชบชบหอยหอยหอยกับแม่แล้วมันแย่ไปหลายนั่งไงมันแย่นั่งจ่อจ่อหอยหอยหอยปั่นแล้วนั่งไหมบ่าบ่าเงาไว้โอเคหนอนคุณพ่อแม่เลยเหมือนข้ามข้ามไหน้องเด็ดมันเมียเลยดาทับหัวดำทมนู่นก็ดาดำทมมั้งไงดาดำทมนี่หลักทมจอบไปยังมาไว้ที่ประตูนี่ผมโตนู่นโตไหนไง
không tôi phải chăm cao để chôn mất thế nhưng mà mình nó chắc gì mà nhưng mà mình nó chắc chả sao tiếc hả hạt lửa ta hả ờ cục mãn ta khát bê ôi ta chưa như là giả kia đấy giả bây giờ nó đây này vậy ta đó cùng đào tay ăn đào đây hai bé mấy cho bách đê ấy chẳng tranh được hết nhé bẹ vậy mấy tò tò plong thấy thông đó ក្រាស់ឡើងទូពេលគាត់ឡើងនំទូទៅហ្នឹងជិតប្រកែកបងទៅដល់នេះផុតកាកាច់បើនកាបាយនេះតាមរយម៉ែត1ចំដៃនេះមកដល់ស្ពានដល់ស្ពានដល់ថ្មនឹងមកក្រាំបត់ស្ដាំនឹងមកដល់ដល់ថ្មហ្នឹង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 ដល់ថ្មហ
ได้มาช่วยดังนกกล้วยเล่นยิงเลี้ยงเราเพี้ยนชุบหนึ่งเลยบอลเดินเจ้าบ้านเราบอลสดับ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 เราบางนี่ก็อัดเบงจังใบชนะมันเดินบอลเอาลงมือตั้งบอกว่าบอกว่ามันนะมันเป็นที่ที่เป็นที่ตอนนี้มาตามเราปีนี้เวียใจนุ่มกระจับว่ะดักบ้าเดี๋ยวพลังลังดักบ้าไงต้องไปเยอะเลยนะต่อแล้วต่อตั้งหลายคือเธอเอามาบาหรือพลังที่ทมเธอปราเจียละอาดูจีพลังจ้าวิ่งดีมาวิ่งใหญ่เตอกุบัดกาดอกไหลกุบัดกาไตไถท่าทมทมเตอซัวเนี่ยพุ่มกุยท่าทมมากุบัดกาแล้วบอกมาประลองจ้าวิ่งใหญ่อัดกาเต้บ่มยังอัดบานไถเตเตะเลยมาวิ่งใหญ่ดอกเลยช่วยบ่งโอ้ยใหญ่เนี่ยไอ้ช้างไงไม่รู้ทำไงอะลูกใจบอกบานพักมันไอ้ตื่นประหลังไม่อัดบ้านนะมีเงาช่วยสิกู้ปงตี้ไงนั่งไถใบพักมันแบบปงตั้งประตุมตี้ได้ไอ้เครื่องช่วยเงียบมันในซอลดักเงาช่วยสิกู้แขวชนังมาชนังก็เถอะนั่งบ้านเก่าบางทีหั่นจะได้เงินได้โจ้ด้วยของกันได้ที่บ้านจะกูหม่องหม่องกูหอบใบวอลน้องนั่งหม่อติดเลยกับวัดบ้านไหมใครเอาไว้ใบใบอ่ะจ่อยม้ามเนื้อเตี้ยมันก็มันคือโอ้ยก็ไม่ได้ยาดอ่ะไอ้ยังไม่ทําได้ทําไม่ทันไอ้ระวังเยอะดิเอาดอกพลังใหญ่ทมปกเตรียมงอมมุกให้มีแต่มานี่ปังปิ้งชนังนั่นคือนี่มาต้องกันจักจิคือคือไม่นั้นที่จะต้องไปอ่ะมันกาเด้อเมามาคือจักตกครับจับด้วยชมโดนหน้า
ตัวมาบานไอ้ลือกันโว้ยจังเลยเฮียฮู้ต่อยจะแขนบนรถไอ้ลือกเมาหายเลยใจหน้าบายอู้บ้องสมตึกไถมันจริงมีสิกูตั้งกันกูตับปลาไม่มีซะใช่ตอนเสียบายอ่ะบัวเนี่ยน้องน้องเอาไปซ้ออ่ะจุ่มต้องซ้อไปโลบด้วยโฉบได้ไปดักน้ำพงศ์เอาวิ่งจากน้ำจืดมองไหมบ่งโป้นู้จืดนะจะรู้ได้ไรจะรู้ได้ไรก็ลืมไงฮอตนั่งก็เนี่ยมือนั่งจังกัดจุนเตยกัดจุนเตยหายกัดติงติดกูไอ้หายเยอะจังฮอตเด็กก็ล้อลุยหายล้อให้เมย์ดิอาจจะตั้งไหมเอาหัวต่อไปเดี๋ยวนี้เธอแถมสมชายก่อนมาที่เจ้าจูมลุกมันจ้องเธอเฉินตีกลมหนึ่งง่ายหมอนปีละก็ขนังไม่ได้หรอเจี๊ยดเนาะตาเมาทอดนึกไอ้อยู่นานเนอร์ปอนเมื่อกู้ปุ่มดูรอบเลยนกกามาปรึกกันเมื่อที่ใบนี้เหรอเป็นตีเลยมันสู้จีดเลยจีดมองจีดมาจีดจีดใส่กูต้องใส่ยีดจีดมันใส่ใส่กูไทยได้จะร้อนไหมต้องมาไทยเสียจ้ะสั่งเลยหุ่นนกหัวฟุกใส่เยอะตัวเสียอังตักเฟอร์ตุ้มลงไปจกจริงจะหลายด่าขุดมาฟังแย่เยอะยังตุ้มแม่บ้านต้องรอดแน่งลิ้นตุ้มแม่บ้านสามสิบล้านมาจานมันหยับมองบัวบ้านไทยอ่ะไอ้นี่บ่ายหาอิ่มตอนนี่ไปหยับกลายก็โยไทยอ่ะเอาพักตะกัดไอ้เต้าไว้จอยเก่งมาหัวจ้ะหุ้ยบ้าน
chỗ snap mod đây nè. Vừa ớt nị mút ớt trâu. Mút ớt trâu. Ớt đây bởi ổng bị lươn tí bạn đó mày. Có phải cho nên vậy. Nãy vừa thu chào. Ừ. Nè. Thu quá. Thôi quá. Đầu tiên trong vật đó phải chạy ở bao nhiêu nào. Anh ông mình vót chào quá nhỉ em. Thôi với châu. Ừ. Bạ snap tới bạn lên lên. Cái tôi bây giờ. À tôi vừa cam bạ snap vừa lên. Vừa cam đo fly bạ snap tới vừa lên. Là mỗi tiết ấy thấy bê thế ngay bài hỏi như khám giả hai cái mấy nhật ban thôn phân bao nhiêu là bộ thùng riêng bao ngày chưa thùng ตัวปอลวะวัดบ้านหล่อฟังบ้านหล่อมวยจะมือสมัดทมเขาจะถ่ายตอนนั้นข้ามเฉินคนตายไปตุ้ยตุ้ยผมมาไว้ผมผมมันพักอยู่แต่อย่างตุ้ยตุ้ยตอนมันทงอ่ะแขวคำเขาให้ยังโอ้โหคำเที่ยงไว้โชคกี่เฉียงเองคำเขาเลยcục mà máu thiêng ấy tương ban thấy môi thế sập nhẹ đấy nó máu chết bay ấy và hai cái lá máu ấy thiết tại tranh đối với nhá của mà tàu nhóm sau ấy phơi chỉ hiệu bắt cả chẳng thể bị nhập từ bị phơi tích là càng nhóm nó cục mà bò mấy cái cục pin mình.ngày nắng còn hiểu và lắng khát âm một phật anh ấy trâu lốt nên ấy biết bị lốt khăm đang khai tới rồi trời trời à anh mến đi hướng nâng khai chọp khéo nâng khai chân bị khéo tới với nhưng bia khăm lốt đấy nâng trời fly vậy tụi trời fly nó khang khéo nó trâu bị mót khổm vậy trời nè nè mùi tiệt ấy buồn trời anh ấy đã tới thông lịch kia ngắt ngắt mùi ngắt ngắt mùi
ยตีได้อัดมาทอดละหดอัดทอดเจ้าไถอัดคำอัดทอดไถคำละหดซ้ำใจไหมใจพลายยมทัวละหดโยมวยน่าก็ทัวละไถได้ไถซีก้านอย่างนั้นเหรจอยอันนี้อันนี้ถือได้ไหมโอ้ตาบองละหุ่นเคยร้องมาปลายมาเมาหนึ่งปลาใบใจยี่เต้ปอละหุ่นเอ็มหัวแปรมใบเนี่ยนั่งแบบใบเนี่ยพี่เนี่ยพี่มาขอในเยอะนะบ่าจับไตรตะเตะให้บ่าปีมาจองโขยกึบแรงกึบปีมาดอกหางนี่ระเบิดปลดมวยปีไม่บุญเดี๋ยวมาซาโขยดังไอ้เจ้าไอ้ดอกติ๊กจอยปรามเมื่อจะตัดไปชัวร์มาแล้วงูก็มวยเจ็ดมื นี่เคยมึกเลากี่ห้องนี่ปันเนื้อนะช่วยมาบานตรีเนี่ยดูทงเนี่ยเนี่ยยืดทงเนี่ยแกนี่ตกซะในอาไผ่ทมนี่ตกยอมอัดโจ้ไงโจ้ตะไอ้พี่อัดบานมึงนั่นจ่อเธอบ่เล่นนั่นนังกายทมมาจับกายติดไล่เฉยอัดแอ้ด้วยนี่ไงกายบ่มีซีนั่นมา5แสนลิ้นสนางกายนี้นางซอย200กว่าก็ได้อันมัน200บ่มัน400กับ500กว่าได้2กิโลจังเนาะដាក់នៅពីស្អីចុះទី1ទី1ទៅហើយបងទី1ទីនោះไทมา6ไทให้คือญาติ1ទៀតទៅគប់ផ្លង់ស្រែនោះថលទៅមិញតែបាន2ឯងហើយចេញទៅផ្ទះឲ្យម៉ោង4មកតោខ្ញុំអត់សូវភ្លឺវាជីកយប់អត់កើតតោះទៅវិញណាเพียแทงหัง
ลอนลอนปลาเชงเต้ยก่อนมาก่อนผมชื่อนัดมาห้องนึงผักมังเงี้ยเจี๊ยสั้นนั่งไงปาบ้านไงปาเตเตี้ยปลาเชงเต้ยปลาเชงเต้ยก่อนมาหน่อยปลาชีโต้บ้าบ้าบ้าปลาอัดชีตะชีปลาชีโต้บ้านไอ้ก่อนบาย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 ตะชีมาเพื่อเบื่อกันละให้ตุ้ยอันถี่ไหมจ๊ะเบื่อละลาไม่บอดเพื่อตีมุกมาไปงวดมาเราสับแล้วจะทุกจะถุยไทยอ่ะมาแล้วมาแล้วบ้างบ้างจะจอยมางวดใจใครอาจจะต้องไทยฮะรู้เราแบบพังจับมายืดดงไหลยืดต้องดงอ๋อแต่ยืดจังสกอร์น้องนายต่อเลยจอยมาบาบัดโอ้หนักสายไปจองหมูปูเด้อจุ่มบายฮะตาหัดไไปวัดปีแล้วตัวนาย
สับกังโตเลยโจนะมาไอโจนะโจตั้งนี้ไอโจใช่บ้องตั้งกุยอยากไหลชิดชึ้งนะอาจจะเหลืออีกชอลออด